दोस्तों सबको तो पीछे तरफ जाना चाहिए, तालियां पीछे तरफ नहीं आ रहा, पीछे तरफ चलना चाहिए। যশোমতী মাতা লো যশোমতী মাতা যেতে বুঝাইলে কানু বুঝু নাহি কথা লো বুঝু নাহি কথা টকা উঠন্তি যশোমতী মাতা লো যশোমতী মাতা সম্মতগুলো চুপ করে তাড়ি হয়ে যায় সম্মত তরফରୁ সম্মত তরফରୁ ଆଉ ଟିକେ ଜୋରରେ ମାଉସୀ ହଉ କାଳି